안녕하세요. 안녕하세요. 늦은 저녁에 이렇게 많이들 와주시는 지은이 후드집업 아니고 제 거입니다. 그쵸. 저도 보고 싶었습니다, 여러분. 진빈 마시는 음주라방은 아니고요. 저는 오늘 레자마시 오늘 아침에 리허설부터 무대하고 방금 이제 멤버들이랑 맛있는 식사하고 호텔 들어온 지 한 30초 됐어요. 한 2분 됐습니다. 바로 켰어요. 소화도 시킬 겸 꼬질이 됐어요. 지금 꼬질이에요 지금. 고기 먹었어요. 고기 먹고 대하 구이도 먹고 디저트로 아이스크림도 먹고. 그리고 무엇보다 사이분들이 이제 많이 또 아쉬워하시고 많이 슬퍼하시는 것 같아서 왔는데 아직 뭐 끝난 건 아니니까 좋게 생각하자고요. 저도 물론 이 소식을 먼저 듣고 되게 많이 아쉽고 그리고 또 슬펐지만 뭐 이제 앞으로 활동은 계속 하니까 많이 나갈 거 아니에요. 음악중심 나가서 또 혹시 뭐 스페셜 MC로 할 수도 있고 그런 거죠. 그쵸. 더 하면 좋은데 토요일마다 약간 허전할 것 같긴 해. 그러면은 제가 토요일 당분간은 위버스를 자주 올게요, 여러분들. 생방 시간에 맞춰서. 오늘은 이렇게 막 MC에 대해서 크게 막 이렇게 소감을 말하지 않을게요. 왜냐면 또 남아있는 시간이 있으니까. 저는 너무 행복했다. 아 맞아. 그리고 그 제가 빨간색 머리였다가 이제 흑발로 덮었다가 요즘에 이제 슬슬 머리카락 어리색이 빠지고 있는데 솔직히 흑발보다 더 예쁜 것 같아요. 이 지금 살짝의 그 어두운 갈색 머리가 더 예쁜 것 같아. 어제 그 음방 했잖아요. 생방송으로 음방을 했는데 거기서 나온 거 보고 오, 색 괜찮은데? 너무 예쁜데? 이 생각했어요. 그림자가 너무 진해. 모자 때문인가? 저 독감에 걸렸어요. 어떡해. 독감.
저는 지금 감기 걸려가지고 코가 너무 막혀요. 맞아요. 그래서 제가 그 돈키호테에서 야돔을 샀거든요. 이 진짜 좋아요. 이게 오렌지 맛인데 진짜 너무 좋아요. 항상 들고 다니면서 이거 맨날 하고 있어요. 똑딱똑딱. 아, 비한대 나왔어요. 그래요? 앞으로 염색 근데 저는 그거예요. 염색이 잘 어울리는 사람이 아니라 생각해가지고 이제 막 지윤이도 엄청 많이 했고 신주 형도 막 엄청 많은 색 다 잘 어울리고 그러는데 제가 이제 핑크색 머리 하면 살짝 그래가지고 저도 사실 예 이제 여러분들에게 잘 보이고 싶은 입장이라 그런지 이게 막 이렇게 함부로 이제 시도하기가 좀 그렇더라고요. 룸메이트 없어요. 저 혼자 씁니다 방. 룸메가 신영이랑 저랑 독방이고 각방이고 그리고 이제 지훈 경민 영재 한진 가위바위보에서 이겨가지고 그래가지고 제가 사실 음악을 크게 듣는 걸 좋아하는데 이게 항상 이제 숙소도 그렇고 호텔 이제 오면은 이제 살짝 이제 눈치가 보인단 말이에요. 이 영상 같은 것도 저는 이런 거 안 끼고 크게 틀고 음악도 크게 틀고 노래도 부르고 그러다 보니까 이제 눈치를 안 볼 수 있는 게 좋은데 이제 또 가끔 이렇게 심심하긴 하더라고요. 이제 대화할 사람이 없다 보니까. 오늘따라 의젓해 보인다. 아, 이게 근데 멤버랑 있으면은 네, 이게 저 혼자 있어서 이게 낯을 가리는 거지. 그 멤버들이랑 있으면은 아마 이제 텐션 다 같이 올라가죠. 그래서 저는 지금 밥 먹고 와가지고 경민이랑 러닝하려고 하거든요. 그냥 제가 일본에 와서 요즘에 운동을 그래도 꽤나 열심히 하고 있어요, 여러분들. 왜냐면 한국에서는 진짜 할 시간이 없는데 그래도 일본에 오면은 호텔에도 바로 이제 있으니까 여기 바로 엘베 타고 가가지고 운동도 하고 열심히 하고 있죠. 더 살 빠지지는 않았어요. 런닝 브이로그? 런닝 브이로그 재밌나? 아, 지훈이랑 어제 했어. 지훈이랑 어제 갔다 오고 경민이랑 오늘 처음 가요. 아, 근데 이게 신기한 게 제가 감기가 한국에 일본에 오기 전에 이제 인후
목이 아프고 몸은 괜찮은데 이제 목이 아프고 그러고 코가 막히고 아니다 목이 아프고 가래 나오고 코 막히고 이 순으로 항상 저는 감기 걸리는 것 같더라고요. 근데 지금 마지막 단계 아프진 않아요. 근데 이게 코가 너무 막혀가지고 약도 잘 먹고 이 코 스프레이도 엄청 많이 뿌리고 있어. 그러니까 지윤이가 옮겼어요. 우짜스까. 아프지 않아요 여러분. 제 코가 아파도요 저는 괜찮습니다. 에어컨을 안 켜요. 저 잘 안 켜요. 바람을 엄청 약하게 해서 걱정해 주셔서 감사합니다. 아까 이게 코 막혀가지고 노래 부를 때 너무 힘들어요 진짜. 고명맹이 소리 나가지고 노래 부를 때 맞아요. 지금 약간 전체적으로 감기가 돌고 있어요. 그래도 다들 몸은 괜찮은 것 같아가지고. 스파이더맨 보러 갔죠. 너무 재밌었어요. 어쨌든 저는 스파이더맨 시리즈 그거를 내용을 아는 사람이다 보니까 재밌게 봤죠. 신영은 평소에 무서운가요?는 이게 무슨 댓글이에요? 평소에 안 무섭죠. 손가락 꺾는 거 아니에요. 손가락 꺾는 거 아니고 이거 하고 있습니다. 심야 영화로 봤더? 맞아요. 심야 영화로 봤어. 갔는데 진짜 사이분들이 많이 계셔가지고 감사했어요 진짜. 지금 완전 오빠 같아? 오늘 약간 그 약간 그런 느낌으로 입었는데. 오늘 약간 완전 그 체대생 느낌. 일본이 생각보다 안 더워요. 제가 이제 한국 얘기를 들어보면은 엄청 덥다 하더라고요. 근데 일본이 더 안 덥대요. 찌질이 느낌 누구야 이거? 찌질이 느낌이 아니라 체대생 느낌입니다. 남사친 룩. 오빠 요즘 잘 지내? 너 누구야?
노원 40도 지켰다고요? 이럴 수가. 헉, 15년생 친구 하자고. 15년생이면 몇 살이야? 12살이잖아. 초등학교 5학년이잖아. 근데 초등학교 5학년이 내 이걸 보고 있는 거잖아. 진짜 진짜로. 초등학교 5학년인데. 와. 와 대박. 초. 와. 저는 초5 때 축구를 진짜 열심히 했어요. 와 진짜 어린 친구가 많구나. 어린 친구들이 약간 연하 약간 연하들이 날 좋아하는. 어린 친구들이 엄청 많네. 누나들도 많구나. 동갑이 있나? 네, 보통 동갑 좋아하기는 힘들잖아요. 그쵸? 중독됐어. 지금 중독됐어요 지금 이거. 시원해. 어떤 누님께서 하 얘들아 자라. 다들 왜 이렇게 어리지? 최대 어떤 종목? 아 저 요즘에 축구가 너무 좋아요. 진짜 축구 너무 요즘에 너무 좋아요. 축구 잘 어울리죠. 축구 좋죠. 저는 근데 진짜 왜냐면 이 축구에서도 왼발이 진짜 귀하거든요, 여러분. 제 왼발이에요. 진짜. 그래서 저는 이제 겹치는 포지션이 많이 없어가지고 좋았죠. 그쵸. 농구는 내가 안 어울려. 농구는 살짝 안. 그리고 또 하지마 챌린지를 많이 좋아해 주셔가지고 감사해요. 이게 확실히 뭔가 잘 될 때 그 약간 잘 되는 것들이 다 노림수가 있으면 안 되는 것 같아요. 뭔가 또 앙탈도 사실 이렇게 막 내가 이 앙탈로 내가 이 앙탈로 흔들어 버릴 거야 하고 한 게 아니었거든요.
그러니까 이게 뭔가 진짜 그냥 그 순간 재밌게 해야 다 알아봐 주시고 잘 되는 것 같아요. 놀이 광고 뭐 있냐고요? 놀이 광고 널 따라가. 그래서 저 이제 안 노릴 거예요. 노리지 않겠어 이제. 마음을 편안히 먹고 해야 잘 되더라고. 머리 털기도 안 노렸어요. 머리 털기도 안 노렸고 진짜 널 따라가는 내가 이걸 부셔버려야겠다. 진짜 이 우리의 무대를 모든 사람들이 보게 만들겠어. 이 마음가짐을 했는데 앙탈이래. 널 따라가에 뭘 노렸냐면요, 그 영재랑 이거 페어하는 안무도 노렸고 저 이것도 노렸고 따름따름 치고 나오는 것도 노렸고 많이 노렸어요. 욕심쟁이. 진짜 다 쏟아부었어요. 널 따라가 다 쏟아부었어. 근데 그만큼 무대 잘 나갔어. 요즘 어떤 노래 듣는 걸 좋아해요? 요즘에 힙합 많이 들어요. 왜 침대에서 라이브 안 하냐고. 지금 안 씻어가지고 침대에 올라가지 않고 있어. 한 손끝도 안 됐어요 침대에. 보여드릴까요? 짜란. 저 종이까지 치우지 않았어. 깔끔스. 침대 라방은 씻고 나중에 해볼게요. 씻질 않아가지고. 아니 제가 정리한 거 아니고 청소해주시는 분께서 정리해주신 거예요. 저는 입을 잘 안 개요. 옵치 주챔. 저 요즘에 여러분 요즘에 키리코를 이제 뭐야, 룸메가 없으니까 심심해 죽겠지 아주. 아니야, 행복해. 키리코를 하려고 지금 도전 중에 있어요. 그리고 제가 음중에서 이제 어떤 분께서 티어 물어보셔서 플레라 말씀드렸는데 안 믿으시더라고. 플레 찍었단 말이에요. 보여드릴까요? 심지어 그 승격하는 판이 제가 파츠였어요. 봐봐. 보여줄게. 봐봐. 사진 찍어놨단 말이야. 갔다고. 안 믿으시길래. 그래서 요즘에는 모이라를 안 하고 키리코, 아나, 미즈키 이런 친구들 하고 있어요. 그러고 이제 힐러를 조금 이렇게 실력을 다듬고 이제 딜러로 넘어가려요.
이제 딜러는 뭐하냐, 정크렛을 잘하고 시에라를 이제 연습하고 있고 솔저 잘하고, 그리고 또 뭐 있냐, 까지 그 정도 쓰는 것 같은데. 한조 재밌어요. 한조 재밌고, 뭐라는지 모르겠죠 여러분. 탱은 안해. 탱은 어려워. 규빈 오빠랑 TMI? 규빈 오빠? 규빈 오빠랑 TMI? 규빈 형 이렇게 음중에서 진짜 너무 착한 사람을 이렇게 알게 돼가지고 진짜 너무. 왜냐면 지금은 조금 덜한데 제가 그때 이제 MC 초반에 시작할 때는 엄청 낯을 많이 가릴 시기였어요. 그래가지고 진짜 친구가 연예인 일이 막 이렇게 멤버들밖에 없을 시절, 막 주변에 아는 사람이 없었을 시절인데 제 첫 친구가 이제 규빈이 형이었어요. 근데 이제 첫 만남에 형도 되게 어색했을 텐데 빨리 친해지자고, 친해져야 이제 MC도 재밌게 하니까 친해지자, 그 말이 아직도 기억에 남아요. 그래가지고 너무 고마웠고, 그리고 너무 금방 친해져가지고 너무 편하고, 그리고 너무 잘 챙겨줘가지고 진짜 좋은 인연을 만난 것 같아요. 제 주변에 좋은 사람이 많아서 다행이에요. 가봐야겠다. 이제 경민이가 기다릴 수도 있어서 잠깐이나마, 너무 잠깐이라도 봐서 다행이셨으면 좋겠고, 일본 활동 중이니까 여러분 소다소다 많이 들어주시고요. 팜트리 노래가 굉장히 좋아요 여러분. 팜트리 꼭 들어주시고요. 꼭 팜트리는 무대랑 같이 봐야 돼요. 무대랑 같이 보시고, 소다소다는 노래만 들어도 너무 좋은 곡이니까 많이 들어주시고요. 저는 가보도록 하겠습니다. 여러분 일찍 주무세요.